সারুকা, সারুকা। যাউকা। ইয়ো করবা, পানি লাগে না জানো। বুঝছো নি? পানি লাগে না। মার হাতে নিল, মার হাতে নিল। চিন্তা শেষ হইল না নি? লোক আমার কিন্তু লোক। আচ্ছা, ঠিক আছে ভাই, আর তো দোক্কা দিয়া আর আপনার টেকা তো দিমু, টেকা না দিয়া যাইমু। ভাই, আমার তরস তো আছে, তরস তো আছে, বুঝছো না? ও দো, দো, আর ভাই, শার্টটা টান, শার্টটা লিও অপেক্ষা করে। বাইরে ধরো। ধরাও লাগবো নি। বেশি বইছি রে ভাই, তিনটা ছাগল ইয়ো দিলাম। কেন তো কত সময় বইছি? ভাই যা, ভাই, ভাই, তো দিল তো। নিতা কিতা করিতে, কিতা আনছো? নিতাম কিতা করি মানে কিতা? পকেটো করি দিতাম আর কি, আর কিতা? ইয়া আল্লাহ, অত চাউল পকেটো করি, আমরা তো ইটা চাউল দেই তো আমরা, আমরা তো ইটা পৌর দূর রে বাবা, ইটা আগর চল রইছে নি, চাউল দেওয়া, ডাইল দেওয়া, পেঁয়াজ দুই কুটা দেওয়া, আর টেকা 20 টেকা হারাইয়া দেওয়া আতর মুঠিত। ইটা যুগ নাই অখন, টেকা দুকা। 200 করি আপনার তিনটা 600, 500 টেকা লউকা। ইয়া আল্লাহ, 500 টেকা ভাই। আগে জানলে তো ইলা অত টেকা অইলে তো বান্ধাইলাম না। একটু কমাইয়া নেওয়া যায় না নি ভাই, একটু কমাইয়া কউক্কা আরো। বুঝলাম না ভাই সাব, আপনে আমার কাছে চুকে চুকে চাইয়া মাতুক্কা। কিতা মাতইন? তিনটার আমি কাম করিয়া দিছি ভাই সাব, ইটা বড় ইয়ালে তিনোটা 1.5 লাখ টেকার মাল অইবো। ইয়া আল্লাহ, 1.5 লাখ টেকার মাল কইরা, ইটা তো বউত আছে মরি যায় নাকি? ইটা ওই যে ফাঁকি উকিয়া বউত আজমে কাম করে। কি না, ইটা ফাঁকা উকা কাঁচা ফাঁকনা, ইটা কুনু সিস্টেম নাই। ইতারে আমি আজমে যখন বান্ধাইয়া দিন না নি, এগুর ফুটকা দিলে অয় না, তাপ উপ অয় না, বেমার অয় না, মরে না, আনা না, দুয়ার নাই না, দুয়ার দিন না, রে বাবা, ইটা বেচারা অপেক্ষা করা। আচ্ছা, করো, এই চাও খাই আর অন্তে। কেন চা আর কিতা লাগে? চা তো অই যাতে খাইমু, আইলে আপনার মগুক নেই, জানো করে। আরে, মগ তো না লাগবে। ছোট ফুয়া, তুমি কই যাইতায়? এর লগে দেখা করাত যাইতাম। বুঝছি না, আবার কও কিতা? এর লগে দেখা করাত যাইতাম গো। এ কে? এ কার কথা কইরা? ও যে তুমি মাতছিলায়, তুমি আমি আমরা দুজনে মাতলাম না নি? মাই গো মাই, ইবার দেখি বড় আব্বা। তাইন তো সিলেট আইছইন, বুঝছো নি? সিলেট আইছইন নি তাইন? ওই তো, ইটার লাগি তো যাইরাম দেখা করাত। তাইলে আমিও তো যাইমু কি লাগান কোথায়? যাওয়া তো সম্ভব না, ইটার লাগি টানলে কইছি, তুমি আইও। মাই গো মাই, আচ্ছা। নাচি নাচি যে যাইরায় গি তার লগে দেখা করাত, তার সামনে গিয়া কিতা তুমি মাততায় না নি? নানু বউয়ার লাখান বই থাকবায়? তুমি যেবলা মাতবায়, হে তো বুঝিলিবো তুমি যেন কিতা, তোমার মাঝে কিতা সমস্যা, তোমার যেন কলিজিবরা বাট্টি। তো কিতা অইছে? তার লগে আমার সম্পর্ক। এখন হের লগে তো আমার একদিন না একদিন অইলে বিয়া অইবো। বিয়া বাদে কিতা হে বুঝতো না নি যে আমার গলার টিউমারটা আছে, ওখানো আটকি যায়, মাত আয় না, ইটপট আয় না। ও মাই গো মাই, অতখান আগুয়াই গেছো নি? সবটা দেখি বুঝো হিবায় দি আবার। আচ্ছা, ও যেন তুমি তার লগে দেখা করাত যাইবায়, হি? তার সামনে তুমি যেবলা মাতবায়, হে তোমারে প্রশ্ন করবো না নি? ফোনো তুমি মাতলায় এক লাখান, আর এখন দেখি মাতো আর এক লাখান। ফোনো মাতলায় কত সুন্দর সুন্দর অইয়া, আর এখন দেখি তোমার কলিজিবরা বাট্টি, তুমি মাততায় পারো না স্পষ্ট ভাবে। তো বাদে কিতা কইবায়? এখন যদি কুনু কিছু কইন, তাইলে ওটা কইমু আমার গলার টিউমারটা। গলার টিউমারটা, গলা ভাঙি গেছে। ইটার লাগি ইলাখান মাত আইলো। আর বিয়া বাদে দুই টিকার কিতা কইমু, এটা তো এমনি রানবে। এটা মুখে বিয়া অই গেলে তো টেট। টিউমার আনলেও কুনু টিউমার নাই, আর থাকতে পারতাম না। হাসানি, ছোট ফুয়া এক কাম করিও, পারলে নানি আজকেউ বিয়া শাদি করিয়া জামাই লইয়া বাড়িত আইও। খারাপ কইতো না, চেষ্টা করমু। দোয়া করিও ভাবি। দোয়া তো সবসময় করি গো বইন, বুঝছো নি? আল্লায় তোমার এক দিক লাগাউক্কা। আমি পড়ছি মহা বিপদো তোমার ভাই বইনরে লইয়া, বুঝছো নি? না পারাম কইতাম, না পারাম সইতাম। আমিও তো ভাইটাবরে লইয়া আছি বড় বিপদো, বুঝছো নি? ভাইটাবর লাগি তো আমার বিয়া শাদি অর না। আমার জামাইর লাগি তোমার বিয়া শাদি অর না, কেনে কিতা অইছে? তে আমার ভাইটাব অইলো আদাম। মাইনষে কয়, "আদামর বইনরে বিয়া করতাম নি, ওখান চিন্তা করলে তো বিয়া লালা পোয়ায় না, কুটুটা দামান দুটো।" ওই গো বইন, আমার ভাই তো আজাম, অইলে মাইনষর আজাম না, ফাটার আজাম। ওই তো চিন্তা করলাম, বুঝছো নি, কিতা অইবো না অইবো, ভাইটাবর লাগি তো বিয়া শাদি অয় না। তোমারও তো একটা খুঁত আছে, ইখান ভুলি যিও না। ওই যে আর অলক্ষী মানা মাত মাতিও না, আমি যাইরাম গি, দোয়া করিও। খেয়াল করি যাইও, আচ্ছা। দেখি আবার কুনু বেড়াছেড়া লাগাইও না। বাবা, ঘটক ভাই, সব অরতে বিয়া, মানে, সব অরতে বিয়া লাগাইলা রে ভাই। আর আমার বইনগুতার বছর, 2 বছর, 3 বছর বনে পড়ি যায়। কুনু ধরনর একটা সুরাহা করতে পারলায় না। কিলা করতাম রে ভাই, তুমি কও। চেষ্টা করতে তো আর কম করলাম না। তুমার বইনর লাগি কিতা নৌশা আনতে কম আনলাম না। তারার তো হইয়ে মোটামুটি পছন্দ। সব দিকে হই যায়। পছন্দ। তো বেড়া লাগি যায় যে সময় হুনে তুমি আজাম। তাও মানষর আজাম নায়, ফাটার আজাম। অউ তো তারা না করি দেয়। করতামটা কিতা আমারে কও চাইন। চিন্তা করো চাইন, একটা কর্ম কইরাম। সৎ পথে রুজি কররাম, কর্ম করিয়া খাইরাম। চুর যে আছে, ডাকাইত যে আছে, হিতারও তো বইন বাগনির বিয়া অয় বা। অয় না নি, কও চাইন? আর আমি কর্ম করি খাইরাম, সৎ কর্ম কররাম, আমার বইনর বিয়াটা আটকি যায়, আমি বুলে আজাম। ইখান তো রে বা ভাই বুঝরাম, চুর ডাকাইতর বইন বাগনিরও বালা বালা জাগাত বিয়া অয়। কিন্তু তুমার ইখানো তো সমস্যা একটা না, সমস্যা তো দুইটা। কিতা? তুমার এক সমস্যা, তুমার বইনর এক সমস্যা। ও, তাই কলজিফড়া বাটি। কলজিফড়া বাটি ঠিক মতো মাত। আচ্ছা রে ভাই, ইটা রে ভাই, আমি জানি নি, কও চাইন। আচ্ছা, ইটা মনো করলাম তো আমার বাবা দিলাইলা। কিন্তু আল্লাহ সৃষ্টি করছইন না তাইরে। ঠিক আছে তো। ইটা মানষে বুঝতো না। কোন মানুষে তো ইটা তুকায় না, মানষে অখন তুকায় আপডেট তো বুঝইন না। আচ্ছা, আমার কথা অইলো রে ভাই, যে কুনু এগু দামান রে ভাই, আবার যুগ, ওই আর্থিক দিক দিয়া খারাপ হোক, বুঝছো নি? আর না ফুকরা রে বাবা, এটা দেখো না রে বাবা। আল্লাহ, আমার কামও তো বিয়া শাদি লাগানি। আমি চেষ্টা করতে কম করাম না। আমি তো চাইরাম তুমার বইনর বিয়া দিলে আমার লস আছে নি? বিয়া দিলে তো আমারও লাভ আছে ইখানো। লাভ আছে রে বাবা। তাইলে আমি চেষ্টা করতে কম করাম না। মানষে ই কথা যদি হুনে, তুমি ফাটার আজাম, অউ তো না করি দে। না, ইটাও আগে হুনুক। ও হুনিয়া যে আইবার আইছে, না আইলে না পরবর্তীতে বিয়াও বাদে যে হুনে না, আমার বইন তারে ছাড়ি লিবো। অখন তো দেবো, মনে কর, আবি আতি কর। বাদে কইবো বিয়া আতি, এর মাঝে কলজিফড়া বাটি, ফের ভাই আজাম। তিন বেড়া লাগি যাবো। অখন তো দুই বেড়ার লটকি আছি। বুঝছো নি কিতা কইছি? ই পেশা কিতা পরিবর্তন করা যায়? বা, এর পরিবর্তন, অখন যদি রে বাবা আমি মন্ত্রী অই যাই না নি, এরপরে উঠে কইবো যে ফাটার আজাম। বুঝছি রে বাবা ভাই। তে এক কাম করো, তুমি অইন্য ঘটকর লগে মাতো, আমি তো রে ভাই ব্যর্থ। ভাই, ভাই, ই কথা কইও না ভাই। তুমি ব্যর্থ যদি নইয়া জিন করিল না নি, ভাই, কষ্ট পাই আমি। তুমি তুমার লাইনো থাকো, ইনশাল্লাহ পরিচিত পারে, জোরে বউ কোনো সময় মরি যায় না নি। আর আরো মাতিছি, দুই একজনর লগে মাতিছি, বুঝছো নি? দেখি আল্লায় কুন ভাই কিতা করো নাকি, সুরাহা করইন। না, ও ঠিক আছে, তুমি অইন্য ঘটকর লগে মাতো রে বাবা ভাই, আমারে দিয়া আর অইতো না। আর তুমার বইনর বিয়ার মাত মাতাত গিয়া আমার কত লস রে বাবা ভাই, গাড়ি ভাড়া এই সেই কততা। বুঝছো নি? আল্লাহ রে বাবা ভাই, খালি আমার বইনর বিয়ার মাতাত যাওনি। না, মাতি তো আর মাত। ইয়া আল্লাহ রে বাবা, তুমার কান্দাত আইয়া হারলে বুঝছো নি, চা নাস্তার টেকা দিয়া আমারে বিপদো ফালাইতো। আচ্ছা, ঠিক আছে, আমি চেষ্টা করমু। তবে রে ভাই, দামান যদি লই আই, বাঁচতে বাঁচতে পারে। না, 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 বাঁচতাম অইলে না। তারা তো বাঁচতো, আমি তো কন্যা পক্ষ, বুঝছো নি? আচ্ছা, তা ঠিক আছে। যাই কি? ওকে, আসসালামু আলাইকুম। কি ব্যাপার? তোমারে বললাম রেস্টুরেন্টে দেখা করতে, তুমি এখানে নিয়ে আসলে কেন? না, লেটু না, ইটা তো খালি লেটু লেন না, ইটা তো লেট হাউস। কেন ওটা ও ঠিক হইতো না, ভাবিও কইতো না, ইটা যাইতাম না। তো ওখানে গেলে তুমি এভাবে কথা বলতেছো কেন? আসলে কি তুই ঠান্ডা, ঠান্ডা পড়তে নাই নি, ঠান্ডা পড়লে উঠতো না নি, আমার গলা ভাঙি যেতে, বুঝছো নি? না, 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 কোথাও কোনো ঘাবলা আছে, মনে হচ্ছে তোমার কলজিব্বায় সমস্যা। দুলো মিয়া, আমার কলজিব্বা বাটি হইতো কেন কওতাইন? আমার গলা ভাঙতে ঠান্ডায়, ওখানো চিনো না, বুঝো না। আচ্ছা, আমার যদি কলজিব্বা বাটি হইতো, তাহলে তো আমি মারতেও পারলাম না অনে। আর মোবাইলে তো আমি কত সুন্দর করে মারতে, মনে নাই তোমার? না, না, এখানে কোনো সমস্যা আছে। ফোনে কথা বলছিলাম, কত সুন্দর ভয়েস ছিল, আর এখন দেখি কেমন যেন লাগতেছে। কোথাও কোনো ঘাবলা আছে। আর আসছিলাম একটা উদ্দেশ্য নিয়ে। আমি জানি তো, তুমি একটা উদ্দেশ্য আইতো, এখানে আমি জানি। তুমি তো কইতো, ফোনে তো কইতো যে দেখা সাক্ষাৎ হই গেলে ডাইরেক্ট বিয়া, বিয়া করিলে ভাই আমারে। আমিও রেডি আছি, আমার মাঝে কোনো সমস্যা নাই, নো টেনশন। না, সমস্যা না, এটা তো বুঝছি। এখন তোমার বাসায় কে কে আছে? ও তো আমার ভাই আছইন, আমার ভাবি আছইন। তোমার ভাই কি করে? আজাম। আজাম? ওই বাচ্চাদের মুসলমানি করায়? পাটাল, পাটাল, মুসলমান। আরে সর্বনাশ, পাঠার মুসলমানি। ও, বুঝছি। বুঝছো নি? আমার ভাইটা নানি এলাকার মাঝে নাম করা। তো ভাই এক নামে চিনে, পাটাল আজাম। আরে সর্বনাশ খাইছে, পাঠার আজাম না? ওই তো, এখন কিতা সিদ্ধান্ত নিলায়? আও, আমরা সিদ্ধান্ত পরে, আমি তোমারে পরে ফোনে জানাবানি, ঠিক আছে? কিতা বলে এটা না, এটা তুমি কইতো, সিলেট আইও তুমি আমারে লইয়া দিবায় কাজী অফিসে। না, একটু চিন্তা ভাবনা করার সময় লাগবে না? তারপর সারা রাত জার্নি করে ঢাকায় এখানে আসছি। তোমার আমারে টয় রুচি। ও তো আমি তোমারে পরে জানাবানি, ঠিক আছে? টয় রুচি। ভাবি তো ঠিক কথা কইছিল, মাতলে উঠে বিয়া ভাঙ্গি যাইব। ও লেডা! লেডা! তুতো মিয়া ভাই। তুতো মিয়া ভাই। ও, কই রো ভাই, আও। আল্লাহ, আল্লাহ, ই সিফাত কিতা করে? খালি সিফাত সমাজা করে বা তুমি। কিতা, কিতা মিয়া, কিতা? কিতা মিয়া, খবর কিতা? অখান আগে মাতো, অখান আগে মাতো, ভাই, বস। আল্লাহ মালিক রে বাবা, খবর দি তুমি কিতা করতায়? মাইনষে বিয়া শাদির মাত মাতলে বাড়ি ঘরো বইয়া মাত। আচ্ছা, আচ্ছা। তুমার লগে যতবার দেখা করলাম, সিফায় সাফায় হউ লাল টিল্লাত, গুল টিল্লাত, ভাঙ্গা টিল্লাত। কেনে রে ভাই? বিয়া শাদি করিয়া কিতা কথা কান্দা কাছে থাকবে না কিতা? ও ভাই, তুমার মাথা ঠিক আছে? আমার মাথা ঠিক আছে রে ভাই। ও ভাই, আরে হুনো না, তুমার মাথা ঠিক নাই, ওটাই বানাইলে এক টান মারি দিলে নানি, সিদ্ধি এক টান দিলাইলে মাথা ঠিক অইতো, পুরা ঠিক অইতো। না রে ভাই, আমার বংশর কুনু কেউ ইতা সিদ্ধি মিদ্ধি খাইছে না। তুমি তুমার মাথা ঠিক করো, আমার মাথা ঠিক আছে। আমি টিল্লায় টাল্লায় যাইতাম পারি নি। আমি ইতা বইতল নি, আমার বাড়ি ঘর নাই নি? ইয়া আল্লাহ, তুমার বাড়ি ঘর নাই ইখান আমি কইছি নি বা? তুমার তো মাশাআল্লাহ দুতলা বাড়ি, অর্থ সম্পদ, টেকা পয়সা, কুনটারও তো অভাব নাই। অভাব নাই। তে তুমি ই জয় জঙ্গলে থাকো কেনে? অভ্যাস অইগেছে রে ভাই রে, অভ্যাস অইগেছে। টিল্লায় টাল্লায় নানি জঙ্গলে দি আরা বাইদি থাকিয়া আমার অইগেছে অভ্যাস, বুঝছো নি? আর দ্বিতীয়ত অইলো গিয়া রে, বাইরে ঘরে থাকি না রে ভাই, বাইরে ঘরে থাকি না, মামলা একটার পরে আরোটা মামলা। ইয়া আল্লাহ রে বাবা। অতটা মামলার আসামি, বুঝছো নি? অত টেকা দি বাড়ি ঘর বানাইছি না নি, এখান রাইত যদি শখ মিটাইয়া থাকতাম পারতাম। ইতা করার দরকার কিতা? যায় ঝামেলাত যাওয়ার দরকার কিতা? দুর্নীতি, ছিনতাই, ডাকাতি, ইতা করার দরকার কিতা? ইতা মাত মাত তো। অখন কইন্যার খবর কও, কইন্যার খবর কও। ইতা তুমি বুঝতায় নায়, বাদ বাদ। ইয়াল্লা, ইয়াল্লা, কইন্যার কথা আর কিতা কইতাম রে বাবা ভাই। তুমার নাম হুনলেউ তো এরা দৌড়ে। কিগু দৌড়ে? ইনো দৌড়িবার কিতা মিয়া? বিয়ার আলাপ আলোচনা লইয়া গেছো সুন্দরভাবে মাততো। তুমি কিতা আমার সায় সম্পদ, টেকা পয়সা, ইতার কথা কইছো না নি? দরকার মনে করলে খায় খাবিন সোনা দানা বাড়াইয়া দিমু। ইয়া আল্লাহ মালিক, কইয়া আগুয়াইতাম রে বাবা ভাই। মাইনষে কিতা ফুরি ভাতিজি বিয়া দিতে অইলে টেকা পয়সা তুকায় নি? আগে তুকায় দামান বালা নি, তার বংশ বালা নি, এর পরে টেকা পয়সা তুকায়। আর তুমার কথা কিতা কইতাম রে ভাই, তুমি তো 7 বছর জেল খাটি আইছো, মার্ডার মামলার আসামি। ইতা যুদি কেউ হুনে, কেউর জিমাই দিব নি? অনর মাঝেও ব্রেক মারি দে, কয় না। এর মানে তুমি ব্যর্থ, এর মানে তুমি ব্যর্থ, তুমি কইন্যা জোগাড় করতায় পাররায় না, না কিতা? জি না, আমি কুনুদিন কুনুখানো ব্যর্থ অইছি না, আর অইতামও নায়। কইন্যা তো আছে, তো অনো কইলাম তুমার ব্যাকগ্রাউন্ড যুদি হুনে, তে অনো না করি দে। অখন আমি কিতা করতাম? 7 বছর জেল খাটিয়া আইছি, বুঝছো নি? আরো 7 বছরে আমার টানের। আর এই 7 বছর যুদি জেল খাটি না নি, তোরে ফালাই দিমু। তোর লগে আমার অত খাতির, তুমরা নু কত হাসায় মিসায় মাতো বে। অত খাতিরর মাঝে চাস নি তুই আমার আতো তুই উইকেট পড়তে? এই হাসায় মিসায় মাতিয়াও তো তুই আমারে বিয়াখান করাইতে পারস, পারস না নি? না, ই ঠিক আছে, আমরা হাসায় মিসায় মাতি, তবে হাসায় মিসায় মাতার তো রে ভাই একটা আকার একার আছে। তুমার তো আকারও নাই, একারও নাই, কুনটা ধরি আমি মাততাম? অখন তো দেখরাম মিছা মাতাও লাগবো। মাতিলা। যেছা লাখান কইন্যা এগু দেখা লাগবো। তবে রে ভাই, কইন্যা বাছতে পারতায় নায়। ও বাবার ঘরো বাবা, কইন্যা বাছতাম কিতার লাগি? আমার খালি কইন্যা অইলে অইছে। এবলা লুলা, লেংড়া, আতুর, কানা, থাকউক দে যেছাতা। এসকি উঠছে, জুশ উঠছে, একটা বিয়া করতাম। মানে বিয়ার জুশ উঠি গেছে, বিয়া করাও লাগবো। আমার ফাইনাল সিদ্ধান্ত রে বাবা, আমি বিয়া করতাম। তুমারে ডেট দিলাইছি, আইজকু কয় তারিখ? আজকে 23 তারিখ। 23 তারিখ। তে মাস শেষ অইবার মনে কইলে আছে আর ভাঙ্গায় চুরায় 7 দিন, না নি? 7 দিন। 7 দিন। তে আগামী মাসর না নি, 1 তারিখ, আগামী মাসর 1 তারিখ আমার বিয়া। আমি এবো কইন্যাও দেখলাম না, কইন্যা কুনুখানো মাতলামও না। তুমি 1 তারিখ বিয়া করতায়, কইন্যা পাইতায় কই থাকি? ও বাবার ঘরো বাবা, কইন্যা দেখার দায়িত্ব তো তোর বে। কইন্যা দেখার দায়িত্ব তো আমার নায়। কইন্যা কিলা জোগাড় করবে না করবে, ইটা অইলো তোর দায়িত্ব। আর আমার দায়িত্ব কিতা জানো তুই? আমি আমার বন্ধু বান্ধব আরো চাইরগু আইছে আমার লগে মার্ডারর আসামি, বুঝছো তুমি? ইতা সহ দাওয়াত। চাস কিতা বা চাস কিতা? আমি কইছি আমি দাওয়াতর কাম আটাইমু, আমার দাওয়াত ডেকোরেটাস লাল বাতি নীল বাতি লাগাইমু বাড়িত। আর তোর দায়িত্ব অইলো কইন্যা কিলা জোগাড় করতে। অখান যা, যা দৌড় দে। তোর আতো কিন্তু সময় খুব কম, বুঝছো? তুই লেট করিস না, যা। বিপদো ফালাইলা রে ও ভাই। একটু করিস। কইন্যা জানো যারা সুন্দর ভাই। ফর্সা, ফর্সা দল হয়। কইন্যা সুন্দর অইতো। অনু কইলা লেংড়া কানা লুলা যেছাতা কইবো। অখন সুন্দর তো একটা কথার লগর বার্তা কইলাম বে, বুঝোস না কেনে বে, তারা দলা উলা অইতো না নি। বন্ধু বান্ধব আইবো আমার, আরো কয়েকগু আইবো, ইতা দেখতো না। আমার মাথা নষ্ট করিলি ভাই তুমার কান্দা। দৌড় দে, দৌড় দে। আচ্ছা, দেখি কিতা করা যায়। এই, এই, দেখি কিতা করা যায় না। দেখি কিতা করা যায় কইলে কিন্তু ফালাই দিমু, উইকেট ফালাই দিমু। 1 তারিখ বিয়া কইছি, 1 তারিখ বিয়া। ইয়া আল্লাহ, কিতা অইছে ছোট বউ, কান্দো কিতা লাগি? তোমার জামাই কই? তুমি একলা কেনে? ভাগি গেছে তো। ভাগি গেছে? ওই তো। কইছলাম। আমি তো পয়লাউ কইছলাম, মানুষ তো বুকা স্বর্গত বাস করে না। হে তোমার গলা হুনিয়াউ দৌড় দিবো, হে ভাগবো, আমি জানতাম তো ইখান। আমার গলার তো কুনু প্রবলেম অইছে না তো। তে? আমারে জিগা করতে, তুমি ইলাখান মাতো কেনে? আমি কইছি, আমার ঠান্ডায় নানি গলা ভাঙি গেছে। ঠান্ডা যেহেতু ইয়ালে গলা মারলে আমার গলা ঠিক অই যাইবো। এ বিশ্বাস করিলাইলো। তে আর কিতা অইছে? খবরটা অইলো তো ভাইসাবরে লইয়া। তোমার ভাইসাবরে লইয়া কিতা সমস্যা? আমি কুনতা বুঝলাম না। আমি কইছি, জিকার করতে, তোমার ভাইসাবে কিতা করলো? আমি কইছি, আমার ভাইসাব আজাব। কুনু মুসলমানি নানি, আমি কই না, পাতাল মুসলমানি। অন্য তো মাটি একটা দৌড়। আমারে ফালাইয়া থইয়া। ইয়া আল্লাহ গো বইন, তোমারেও যেন আমি কইতাম কিতা, বুঝছো নি? হি, তাইন যেন ফাটার আজাম, তুমি কেন কওয়াত গেলায় কিতা লাগি আগে আগে অইয়া? হি? তো কিতা করতাম, মিছা মাততাম নি? বাড়িত আইলে তো এমনে জানলো নি, আমার ভাইসাব যে ফাটাল আজাম। না গো বইন, আর পারলাম না, বুঝছো নি? তোমার ভাইসাবে যতদিন না পর্যন্ত তানর পেশা তাইন চেঞ্জ করছইন, তোমারে বিয়া শাদি আমরা দিতাম পারতাম না, বুঝছো নি? যেউ হুনবো তোমার ভাইসাব আইয়া ফাটার আজাম, শেষ, তোমার বিয়া শাদি অনউ ক্যান্সেল, আর কুনু বিয়া শাদি তারা মাত আগুয়াইতো না। অউ দেখো, আমি তান গেছে আমার অত বছরর সংসার, তান লগে আমার অত বছরর সংসার, আমি আমার বাপর বাড়ি যাই একলা একলা, কেনে যাই একলা একলা, মান সম্মানর ডরে। তানরে লইয়া আমি যাইতাম পারি না, মানষে যেমনে জিকায় আমার জামাই কিতা করে, আমি কইতাম নি আমার জামাই ফাটার আজাম, কইতাম নি অখান? না। মানে যে তোর অইবো নি মনো করো তুমি? তে তানরে কইতাম অইবো, ই পেশা তাইন চেঞ্জ করুক্কা। আর নায় আমরারে তাইন তো নিলে আমার জিন্দেগি কুটাইন ওলা যাইতো নি। তাইলে জিন্দেগি তো ওলা যাইতে পারে না। একজন তো সঙ্গীর দরকার। তোমার জীবনও আমার ভাইসাব আছইন না, আমার ভাইসাব যেটা হোক, ফাটাল আজাম অই যাউক্কা, তারপরে তো আছইন। আমার জীবনও তো একজন থাকতো। তো থাকবো কিলা? আগে কও তোমার ভাইসাবরে ঠিক অইতা, বুঝছো নি? হুনো, এই পর্যন্ত তোমারে কতটা কইনা দেখানি দেখাইলাম, তুমি কও চাইন, কুনু লাভ অইছে? কুনু বিয়া শাদি অইছে? কুনুখানো তুমি সংসার করতায় পারছো? পারতায় না। কারণ অইলো গিয়া তোমার ভাইসাব অইলা ফাটার আজাম। ভাবি, এখন আমি কিতা করতাম কও চাইন? এলাকার মাইনষে জানইন খুলিয়া, ইটার লাগি আমি বালাখানো সম্পর্ক করছি। কই মাইনা লউরা ঢাকাত থাকে, অখানো আমি লাইন লাগাইছি, লাগাই অখান থাকি আনছি। কই বিয়া শাদি করিলাইমুনে, না, অইছে না, এগেও টানিয়া ওইগেও ফালাইয়া থইয়া গেছে। বইন গো বইন, তোমারেও যেন কিতা কইতাম, বুঝছো নি? খালি ঢাকা কেনে? তুমি যদি উগান্ডার কুনু ফুয়ার লগে প্রেম করো না নি, যেমনে উগান্ডার ফুয়ায় হুনবো তোমার ভাই অইলো গিয়া ফাটার আজাম, অনউ শেষ, অনউ তোমার সম্পর্ক সমাপ্ত অইযিবো, আর সামনে দিয়া আগাইতো না, বুঝছো নি? সুতরাং কান্দিয়া কুনু লাভ নাই। ই বেটা গেছে গি, গেছে গি, এখন আল্লার কাছে খালি দোয়া করো, আল্লায় তোমারে এক দিক লাগাইতা। আর হুনো, অউ যেন তুমি কইলায় না নি, আমার কপালো এক সঙ্গী আছইন, তোমার ভাইর কথা তুমি কইলায়। ই সঙ্গী আমি জীবনেও আমার লগে রাখলাম না। আমি তো জানতাম না বিয়ার আগে তোমার ভাই যেন ফাটার আজাম। বিয়ার পরে না জানলাম গো। যদি বিয়ার আগে জানতাম, তাইন ফাটার আজাম, একে ফকিরর গেছে বিয়া বইলাম, মানে তার গেছে আমি বিয়া বইলাম না, মানে, বুঝছো? যাও, ঘরো যাও, ওই কাম যে করবা। ওলা কইও না, টোটাল বলে তো আমার ভাইসাব। ওই ও, ভাইর ফার্স্ট ঠিক ওঠান ভাই গো, তুমি নু ভাইর বদনাম গাইলা, ভাইর লাগি বিয়ো না, বিয়ো না, যেমনে আমার কথা কইছো, এখন ভাই আমার ভাইসাবরে তো আমি কইবো, তুমি কেনে কইতায়? যাও, ঘরো যাও। বালা লাগে না, বালা লাগবো কিলা? সব দুষ তো তোমার ভাইসাবর। তোমার ভাইসাবরে কইতা পেশা পাল্টাইতা। আমি পড়ছি নাই জ্বালার মাঝে, মাই গো মাই, মাই গো মাই। তাইন আর কাম তুকাইয়া পাইছইন না, ফাটার আজামগিরি তাইন কররা। বইনগুরে আর বিয়া শাদি দেওয়া লাগতো না, বুড়ো অইযার, এখনো বিয়া শাদির কুনু নাম গন্ধ। ভাইসাব খাড়াও, তোমার লগে আমার বিয়া শাদি কুনটা অইলো না। এটা হুনো, তুমি পেশা ছাড়ি দেও। হয় তুমি আমারে আর তোমার বইনরে ছাড়ো, আর না তুমি পেশা ছাড়ো। দুইটা থাকি একটা বাছি আনো, তুমি কিতা কথা, তুমি চিন্তা করো। চিন্তা করছো নি, ইয়া মাবুদ, ঘর থাকি খালি বিসমিল্লাহ করি, চৌকাঠ কান্তা সালাম করিয়া তিনটা স্টেপ দিতাম পারছি না, দুইবার থাকি দুই খান লাগিয়ে ফুস করি উঠছো। ওলা অপরাধ করলাম আমি ই কাম করিয়া? আর তুই কিতা কইলে? তোর বিয়ন না। না তো। না তো, ওই তো, খাটো, ডাটো। ওইছে। ও টো টো করি করি স্পষ্ট করি কত মাততে পারে না বেটি। মাতরাম না করি। অখন কি গুলো? কলজিবরা বাট্টি কান তো আল্লাহ টাটা ফালাইয়া দিছইন জন্মর পর থাকি। ইখান তোর দোষ না, খালি আমার দোষ, আমার কর্মর দোষ। তোমার পেটালো তো দোষ আছে। কলজিবরা আমার প্রেশারর দোষ না কিতা? তো, তোমার প্রেশার দোষ। ও চিন্তা করো, কই পেশা আর কই কই প্রেশার। শব্দ ঠিক মতো কইতে পারে না, আর তাই আমার উপরে দোষ দের। ভালা করি মাকে মা ঠিক। তোমার সমস্যা কিতা? কোন জাগাত সমস্যা আমার কথা বুঝাও চাইন। কিতার সমস্যা কইতাম নি? তুমি যে ফাটার আজাম, অখান অইলো গিয়া বড় সমস্যা, বুঝছো? ওই তো, ও বেটা, তুমি ইতা কাম কাজ নানি টালি দেও, নাইলে আমার নানি জীবনেও বিয়া শাদি অইতো না। চিন্তা করা নি, এই আমার পেশায় তোমরারে কিতা চিন্তায় নি না হাজুয়ায়? কারণটা কিতা? কারণটা কিতা বে? এই ও কাম কররাম করি তো আল্লায় হালাল পথে চাইরটা ডাইল ভাত খাইরায়, ফিন্দায়, নাচারি গীত গাইরায়। আন্নারে কিতা করলাম? রিস্কা চালাও গিয়া, রিস্কাও তো বালা। তুই কই খালি যুক্তি দেখাস গো? এই, যুক্তি দেখা তুই কিতা? আমার পেশার কারণে তোর বিয়ে না গো বইন, নায় নি? ওই তো। আল্লায় যদি কপালো বিয়া রাখিয়া থাকইন, তে বিয়া অইবো। আমি যদি ফকিরও থাকি নানি, এরপরে বিয়া অইবো। এরে হুনো। আর আমি যদি নানি, ও এমপি মন্ত্রী আল্লায় আমারে বানাইলায় না, তুমি তোমার কপালো বিয়া থাকে না, তে বিয়া অইতো না, ঘরো ফসবায় তুমি, জানি মুখটা বন্ধ করবায় নি। অত যুক্তি তর্ক দেখাইও না তাইন। এখন তুমি সিদ্ধান্ত দাও, তুমি করবায়টা কিতা? তুমি হয় আমরারে ছাড়ো, আর না ও পেশাগু ছাড়ো। যে কুনু একটা তুমি বাছিয়া নেও। না তোমারে ছাড়তাম পারমু, না পেশা ছাড়তাম পারমু, কুনুটা ছাড়তাম পারতাম না। সুজা মাত। ইয়াল্লা, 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 তোমার কিতা হায়া শরম একবারেও নাই নি? নাই তো ধইয়া ফালাই। এই, কিতা হায়া, কেন হায়া শরম, কিতা একটা জিনিস আমি বুঝি না। গাঁওর মাঝে আটো মানষে তোমার কিতা কয়? ফাটার আজাম। কয় তো, কয় তো হাসাতে, ফাটার আজাম রে, ফাটার আজাম কইতো না তে, তে ওটা কিতা কইতো? মানে তো ধরে না নি। চৌধুরীর ফুয়া কইতো না আমারে। তো ধরে না নি। যে সিএনজি চালায় তারে সিএনজি ড্রাইভার কইবো। যে তরকারি বেচে তারে তরকারিওয়ালা কইবো। যে রিস্কা চালায় তারে রিস্কা ড্রাইভার কইবো। আমার কথাখান বুঝো, বইনগর মুখা চাও। এলাকাত কত সুনাম আমার। সুনাম আমি আমার মানষে চিনে। যে সুনাম তোমার। বিপদে পড়লে মানুষ কর্তন করার লাগি আমারে নিয়া আইয়া। মাতরাম না। কিতা মাতরায় তুমি? তোমার মাতার মুখ আছে নাকি তুমি মাতরায়, হি? বইনর মুখে একবার চাও চাই। বইনগু যেন বুড়ো অইছে, আর বয়স কত অইছে? বাদে বইনগু বিকাইতায় পারতায় না, এমনে আমি চেষ্টা কিতা তুই কররাম না। আরো যদি বয়স বাড়ি যায়, বাদে তো আরো বিকাইতায় পারতায় না। ও ফোন, তোরে বিলে বিকাইতাম। ও ফোন তাই মাত। ওই, আসলে নানি আমার কপালটা খারাপ। কিতার লাগি গো সোনা, আমি তোমার গেছে বিয়া বইছলাম। আমি যদি আগে জানতাম তুমি ফাটার আজাম। আর কই না। কিতার লাগি গো সোনা, তোমারেও আমি বিয়া করতাম। আর করতাম না। সাত কপালর হেরে দি তুমি আমারে পাইছো। আর বড় গলা দেখেই না। আচ্ছা, মাইনে নলি, তুমি খালি কাইটা বলো। ও বেটা। আরে গালি আছে। ও, বাবু, বেটা। আমি পরে দিতাম, আমি কিছু। ও বেটা, ও বেটা। ও পার কিতা, কিতা মারতে মার। কিতা, ক। ও বেটা। ক। ক। আমি তো বলে মতলব বললাম। ও বইন, ক কিতা লাগে? কিতা? বাটি বিয়া শাদি ও। দূর এক মাত খালি মাত। হ্যাঁ? যা। বেটা। বুঝিলাইছি তো। ভালা করি বুঝিলাইছি। তে চালার কপালো বিয়া শাদি নাই। বিয়া শাদি নাই, বিয়া শাদি অইতো না। ভাই আজাম, তাও বিশাল আজাম। পাগল আজাম। ইয়াল্লা রে ভাই, তোমারে পাইলিছি ভালা অইছে। তোমার বাড়িতেও আমি যাইতাম আজকে। আমার বাড়িতে? অয়। ইয়াল্লা, তে তো মনে হয় কুনু খবর আছে বা? আসলে তোমার বইনর কপাল খুব ভালা। ইয়াল্লা। ভালা, ভালা এগু দামান পাইছে। তার দোতলা বাড়ি আছে, পাওয়ারফুল। তারে দেখলে মানষে ডরায়। আমার বইনরে বিয়া করতে রাজি অইছে নি? অয়, অয়। তাইলে বুঝলাম না, পাওয়ারফুল মানুষ, এলাকার সবে ডরায় তারে। সবে ডরায়, টেকা পয়সার কুনু সমস্যা নাই, আর্থিক দিক দিয়ে সব দিকে সচ্ছল আছে। ও ভাই, এলাকার মানষে যখন তারে দেখলে ডরায়, হে কিতা গুন্ডা উন্ডা নি বা? ইয়া আল্লাহ মালিক, গুন্ডা অইতো কেনে বা ভাই? পাওয়ারফুল মানুষ, পাওয়ারফুল। ও তো পাওয়ারফুল মানুষ, আমার বইনও স্পষ্ট মাততো পারে না, এক কথায় টুটা ফাটা। এর মাঝে আমারও বদনামর মানে ইয়ো নাই, শেষ নাই। আমি অইলাম কি আজম। ইয়া, আমার মানে ইখান হুনিয়া রাজি অইবো নি, অখান তো কইতা চাই। না, না, রাজি অইছে। ইয়া আল্লাহ মালিক, সব কথা যদি মাতিলাই, তে বিয়া শাদি দেওয়া যাইবো নি? কিছু কথা তারা গোপন রাখতায়। বিয়া শাদি দিতে অইলে সব কথা হাছা মাতা লাগে না, কিছু কথা হাছা মিছা মাতা লাগে না। না রে বাবা, ই সপ্তাহ পরে আমার বইন রে ভাই, তারপরে যদি না রাজি অয় রে বাবা, ইতে ছাড়াছাড়ি যদি অয় রে বাবা, ইতে অখন বইনর বিয়া না, একটা আশায় আশা আছে, এটা যে কুনু একটা জাগাত দিতাম পারমু। আর যখন বিয়া অইয়া ঘরো মাঝে আইয়া রে বাবা, ফালাইলতা করো বাবা, আমার বইনও কষ্ট পাইবো, আমিও কষ্ট পাইমু রে বাবা, এলাকাত তো মান সম্মান। ইয়া আল্লাহ মালিক, আগে তারে আইতে দেও, আইয়া এমন হইতো পারে তোমার চলাফিরা ভালা লাগতো পারে বা ফুরির চলাফিরাও ভালা লাগতো পারে, যে কুন দিক দিয়া পছন্দ লাগবো তারা তো কইতায় পারে না। ইটা করা যায়, ইটা করা যায়। দেখা দেখি অইলে, দেখা দেখি অই যাউক। অই যাউক, বাদে যেটা করা লাগে, যেটা মাতা লাগে আমি মাতমু নে, বাকি গেলা আমার উপরে ছাড়ি দেও। বুঝছি, বুঝছি, বুঝছি। ধনী ফরিবার, নায় নি? আচ্ছা, তারা কতজন মানুষ আইবো? ইখান কইছে নি? ইয়াল্লা, ইনো তারা পাইলায় কইবা। খালি দামানরে লইয়া আইমু, দামানদেও একলা একলা দেখবো। ও তো পাওয়ারফুল মানুষ, আর একলা দেখা যাইবো না নি গুপ্তে? অয়, অয়, আইয়া দেখিয়া যাও। আমি তো চাইরাম তোমার খরচাইতাম না, তোমার তো খরচাইয়া কুনু লাভ নাই। খরচের কুনু ব্যাপার নাই, পরে মনো করো মা বাপ বা ইলা আছইন না নি, দুই একজন তো আইলেও সমস্যা নাই। হে আইয়া যদি তার পছন্দ অই যায়, বাদে তার যেটা আত্মীয় স্বজন আছে, এরা আইয়া দেখবো নে, বুঝছো নি? ইটার লাগি তুমি টেনশন করিও না। আচ্ছা, তে বাড়িতে গিয়ে চা খাইয়া, চা খাইয়া। না, ভাই, যাইরাম না, চাও খাইতাম না, আমি যাইতাম আর অখন আমার একটু দরকার আছে। চলো ভাই, আটি। বাজারে, বাজারে দিছে খাইলিবো নে। তোমার লগে আচ্ছা, মাতি। তুই কিতা? ওই যে তার ভাই বোন কয়জন ভাই? করে কি? আর তার কর্ম যদি নেওয়া ভাই আমার না। কিতা গো আফা? কিতা রে? ওই দিনও তোমার বাড়ি আইলাম, আইয়াও দেখি খালি কাম করো। কাম ছাড়া আর কিছু নাই নি? তো করতাম কিতা? এমন এক বেটার গেছে দেখিয়া বিয়া দিলায়, কাম কাজ করা ছাড়া তো আমার কুনু উপায় নাই। কাম করিয়াও খাওয়া লাগবো, এরপরেও তো কুনু নাম নাই। ইতা চাচার লগে গিয়া মাততে। এমন এক বেটা দেখিয়া বিয়া দিছো, দুনিয়াত আকাল পড়ি গেছিল বেটাইন্তর, নানি? আমি কিতা করতাম গো? চাচায় পাগল অইয়া বিয়া দিলা তোমারে। ওই ও, আমি তো তানর ভাতিজি আছলাম নানি। অত দে ওলান দামান্দর গেছে আমারে বিয়া দিলাইছইন। তুকাইছইন না, বালা করি জানছইন না, যাচাই বাছাই করছইন না। আমি যদি তানর ফুড়ি অইতাম, ইলাখান আমারে দিলাইলা অনে। 100 খানো তুকাইলা অনে, দামান কিলা কিতা করা না করা, যাচাই বাছাই করলা অনে। তো কিতা করবায় তখন? বিয়া অই গেছে জাগাত তো সংসার করতে অইবো। কররাম তো, না তুমরারে গিয়া কিছু কইরাম? আমি তো আমার যেলান দিছো ওলান আমি সংসার করিয়াও যাইরাম। আচ্ছা হুন, এ রিয়াজুল, ইনো বইতে পারতে না, যা বাড়িত যা। বাড়িত গিয়া বো, আমি আইয়া লাকড়ি কুন কাটিলাই রে ভাই। রান্দা লাগবো, লাকড়ি নাই একবারে। অয়, ও গিয়া আইছি তোমার বাড়িত, নবডং ওগু তোমার বেঞ্চির মাঝে বনো। কিতা মাতে টুই টাই টুই কি টুম কুম কিতা মাতে বুঝিও না। ও মাই গো মাই, রিয়াজুল, ওই একটা সময় বিরক্ত অই গেছস নি? এবলা বুঝ আমি কিলান সংসার কররাম। ই মানুষ দুইওটারে লইয়া আমি কি জাতর মুসিবতর মাঝে আছি, তোমার তানে আমি বুঝাইয়া কইয়া পারতাম না। আমি কইছি তোমার তানে গিয়া দুখ সুখ, এবলা বুঝ আমি কি সুখে আছি। অত সুখ আমার কপালো আর সন না। অন কিতা করবা এতিয়া? ওই চাপা, আমি তো আইছলাম এক দাওয়াত লইয়া। কিতার দাওয়াত লইয়া আইছস? ও, চাচার ঘরর বইন যে রুমি, তাইর তো বিয়া ঠিক অই গেছে, 15 তারিখ তাইর বিয়া। ও, কত কইলে রুমি? অয়, অয়। তাইর বিয়া ঠিক অই গেছে, 15 তারিখ বিয়া। অয়, অয়। অখন তুমি তোমার ননদরে লইয়া চাচা কইছইন 3-4 দিন আগে যাইতা। যাইমু নে, আ করি বই থাকো, আমি যাইমু। আর ও আশা বই থাকো। ওলান আমারে ফোন করছো নি তুমরা? হি? বিয়ার আগে দেখা দেখি গেল, চিনিফান গেল, কুনতা তো তুমরা আমারে কইলায় না, ফোন এটাও দিলায় না। আর অখন বিয়ার দাওয়াত দিছো, আমি মেহমান না কিতা, মেহমান বাড়ি, বিয়া বাড়িত যাইতাম, বিয়া খাওয়াত। ইয়া আল্লাহ, মাবুদ, কেনে কইছে না, ইখান বুঝো না নি তুমি? দুলাভাই যে ফাটা রাজা, আমি ইখান যদি হেই কুটুম বাড়িতে জানে, তে বিয়া অইবো নি ন? ও আচ্ছা, আচ্ছা, তোর দুলাভাইর লাগি চাচায় আগে আগে দাওয়াত দিছইন না আমারে, মনো করছইন যে তাইন গেলে যদি বিয়া শাদি ভাঙ্গি যায়। আচ্ছা, এখন যে তুমরা আমারে আইয়া দাওয়াত দিরায়, আমি যে আমার জামাই লইয়া বিয়াত যাইমু, হউ সময় কিতা অইবো? বেড়াছেড়া লাগতো নায় নি? আমার জামাইরে তারা দেখিয়া কুনতা কইতা না নি? ও হুনো মা, তুমি দুলাভাইরে লইয়া যাইতায় কেনে? দুলাভাইরে ইনো দাওয়াত দেওয়া অইছে নি? দাওয়াত তো দেওয়া অইছে তোমারে আর তোমার ননদরে। ও মা, ইতা কিতা মাতস বে তুই রিয়াজুল? বিয়ার দাওয়াতো যাইমু আমি আমার বাপর বাড়িত, আমার জামাইরে লইয়া আমি যাইতাম না। আমার জামাই কিতা কইবা, আর আমার হউর বাড়ির মাইনষে তা কিতা কইবা? আল্লাহ মাবুদ, দুলাভাই আমরার কিতা করইন? ফাটা রাজা। হিনো যে সময় যাইবায় না নি, বিয়ার দিন, সেন্টারো যে সময় মানষে জিকাইবো যে বড় দুলাভাই কিতা করইন, তখন কিতা কইবায় তুমি? কইবায় নি যে আমার জামাই ফাটা রাজা? ইলা বেটার গেছে তুমি তার আমার বিয়া দিলায় কিতা লাগি? ইজ্জত সম্মান তুমরা আমার ইলা বেটার গেছে বিয়া দিলায় কেনে, বিয়া দিয়া কেনে আমারে অখন অতখানি ইয়ে কররায়? হি, এমন বেটা লইয়া যে আমি সমাজ মেলে চলতাম পারাম না, ই বেটার গেছে বিয়া দেওয়ার দরকারটা কিতা আছিল? ইয়া আল্লাহ, মাবুদ, তুমি খালি আমারে দোষ, যেমন লাগে আমি তোমারে বিয়া দিছি। যাইতাম না, আমি বিয়াত যাইতাম না, যা, হর। তুমি কেনে যাইতায় না? আমি গিয়া কিতা করতাম? যে জাগাত আমার জামাইর দাম নাই, আমি একলা একলা বিয়া গিয়া খাই। তোমার জামাই যে ফাটা রাজা, আমি ইখান জানো না নি তুমি? ইনো গেলে বেটারে লইয়া গেলে কুনতা থাকবো নি? যা, যাগি, যাগি, আমার সামনে থাকি তুই হরি যা। আমার জামাইরে লইয়া যাইলে তোমার অত সমস্যা, আমার জামাইর লাগি তোমার তার মানিজ্জত নষ্ট অই যিবো। তুমি তাইন আমার বাড়ি সিটে কাটাইও না। আমি যেলান পারি ওলান আছি। মনে করিও আমি মরি গেছি শেষ, যাও। ইয়া আল্লাহ, ভাই, রাগ করো কেনে? তুমি বুঝো না। তুমি আমার উপরে ই রাগ মিটাও কিতার লাগি? তোর উপরে আমি কিতা রাগ মিটাইতাম বে, হি? তুমরা জানিও নু বেটার গেছে আমারে বিয়া দিলা। আমি কিতা, আমার কিতা তান লগে কুনু সম্পর্ক আছে নি? তুমরা আমারে দেখিয়া অনে বিয়া দিলা, এমন এক বেটার গেছে বিয়া দিছো, আমি সমাজ মেলে তান লগে চলতাম পারাম না। তুমরা কইরা মানিজ্জত যাইবো গি। তখন করবায় কিতা আছে? বিয়া অই গেছে জাগাত তো সংসার করতে অইবো। কররাম না নি সংসার। সংসার করো, কিতা করবায়? ইয়ে অইছে আবা। তার অখন আমি যাইগি না কিতা? আর বাড়িত আয়, নাস্তা খাইয়া যাইবে। না, না, বাড়িত যাইতাম না। অখন যখন দুলাভাইয়ে পাইন, ইটা কইবা কিতা, কিতা লাগি আইছস? তো তানরে বিয়ার দাওয়াত দেওয়া লাগবো। তোর বিয়ার দাওয়াত দেওয়ার দরকার নাই। ই বিয়ার বিষয়ে তোর কুনু মাতরও দরকার নাই। আমিও তোর বিয়াত যাইয়ার না। তোর রুমিরে কইস, আমার ফে গুছা উছা করতো না, আয় বাড়িত আয়। কুনতা খাইয়া যাইবা, তোর বিয়ার দাওয়াত দেওয়ার দরকার নাই। আয়, বাড়িত আয়। দুলাভাইয়ে জিকাইন যদি কিতা লাগি আইছস? আয়। এ শায়লা, শায়লা, এ শায়লা, আবে জুয়াব দে না কেনে বে, কই গেল বে? তা মোবাইল লইয়া বইলে একবারে দুনিয়া ছাড়ি ফালাই দে। দুনিয়ায় কুন বায়দি আর তাই কুন বায়দি আর মোবাইল আরক বায়দি। তুমি আইছো নি? ও। আল্লাহ রে বাবা, তোমারে না করছিলাম যে আমি আইতাম না। বহ। বহ না। যারে ডরাই তার সামনে। আর আমার ডরাইবার কিতা? আমি বাগনা ভাল্লুক? বাগনা ভাল্লুক বে। যার জায়গা নি। ইয়া আল্লাহ রে বাবা, দুলাভাই, তোমার তো মান ইজ্জত নাই, আমরার তো মান ইজ্জত আছে। ইতা কিতা মাতরে বে তুই? তোর দুলাভাইর লগে ইলা মাতরে কেনে তুই? কিলা মাততাম? কেনে বে? আমি চুরি করছি না ডাকাতি করছি? মান সম্মান ইজ্জত যার কি সত্য? চুরি ডাকাতি করলে হচ্ছে বালা আছে। এমন এক কাম করো, ঠিক। কিতা করি? তুমিও দেখি তার করে দিলাই। না, না, আমার পেশা লইয়া যে মাতে, হে কিতা আমারে খাবাইবো নি না ফটাইবো? তা তোমারে ফালবো। আল্লাহর দুনিয়া তার পেশা নাই, আল্লাহর দুনিয়া তার পেশা নাই। তুমি একাদের কিলা পেশা পাইছো, মাই তুমি আবার বুঝিয়ে গর্ব কররায় না নি? এটা আমার ফালাইতে আমার বাদে তোমার বহুত মাত আছে। হালাল যে কোনো ব্যবসা হইলে গর্ব করার ব্যাপার। চুরি তো করার না, আমি তো লাগি নাস্তা লই আইরাম। আফা। না, এনে বইলে তার জাত যাইবো। নাস্তা উস্তা লাগতো না, আমি যাই আগে। আর তুমি শায়লা আফারে লইয়া কইছি যেলা 2-3 দিন আগে যাইও। শায়লা কই তো? কিতা কয়? ও আমার জন্য চাচার ঘরর বইন গো রুমি। ও আমার হালি। কিতা অইছে? তাইর বিয়া লাগি গেছে, যাইতাম, ও দাওয়াত লই আইছি। তো তাইর বিয়া লাগছে, তুমি শায়লারে লইয়া কই যাইতো কি? আমার কথা দেখি তুই কস না। কই তোমার ভাই আমার কথা কয় না? তোমার কথা কেনে কয় না, এটা তুমি তারে জিকাও, আমারে জিকাইও না। আমার ভাই চাইয়া লাভ নাই, বুঝছো নি? আমারে যেলা কইছইন দাওয়াত দিতাম যারে যারে, আমি তারে দাওয়াত দিছি। ও আচ্ছা, আচ্ছা, তে তো আমার চাচা হউরেও চাইছইন না আমি যাই, এর লাগি আমারে দাওয়াত দিরা না। আমার দুষ্টা কিতা? দুষ তো তোমার না, দুষ তো আমার, আমার কপালর মুড়া হুরুইতে বাইরে আমার কপালর মাঝে, বুঝছো নি? আমি যদি বিয়ার আগে জানতাম তুমি যে ফাটার আজম, জীবনেও তোমার লাখান বেটার গেছে আমি বিয়া বইলাম না নে। এটা কইলাম না, আমি রিস্কা ড্রাইভার গেছে আমার বিয়া দিলাও, তবু তোমার ঘর আমি করলাম না নে। কোনো জায়গাত আমি তোমার লইয়া দিতাম পারি না, সমাজ মেলে তোমার লইয়া আমি চলতাম পারি না। কি এক পেশা তোমার, এই পেশা পাল্টানি যায় না, যায় না পেশা এগু পাল্টানি, না, এগু পাল্টানি যাইতো না। যে মহৎ কাম তুমি কররা। এই, তুই নাস্তা খাইবি নি না কিতা কইলা? আমার অফিস অখন এমনিও গরম অই গেছে। আচ্ছা, যাও বানাও, আইরাম গিয়া। হুনো, তুমি বও। আবার কিতা? তুই যা রে বা যা, না, দিব না। যা, গিয়া বও, আইরাম। গিয়া বও, কিতা করবে, মানিয়া পাটা নি। বলি দেওয়া আছে, মনে করো তোমার নাস্তা খাইতে তোমার ইজ্জত যায় না। ইজ্জত করবো। আমি বিয়া করলে কি তোমার ঠান্ডা পড়ি যায়? এ, বিয়া কেন লাগছে তাই? ওই, ওই, ভাইয়া, বিপদো পড়তাম নি, বাদে হুনো যাই কি ফাটা বান্ধা নি। আল্লাহ, আমার আর মানে বলে, হুনো বলে ফাটা বান্ধা নি দিতাম কি? আমার ভাইয়ে ভুল কিতা কইছে? আমি এক মানুষর লগে সংসার। আরে বাবা, আমি কিতা লাগি কইছি, ইখান তো বুঝতে, ইখান তো বুঝতে বে। হয়তো এই দিন আমি অন্তত পক্ষে এই সাইডে দিয়ে গেলাম না, তোমরা মান সম্মান ইজ্জত গেল না। তোমার মুখখানটা বন্ধ করবায় নি? কুসুমপুর। এই, তুই এ মরার জায়গা পাইলি না নি? ও বাবা, ভাই, যাইতাম নাই, এই সাইডে দিয়ে যাইতাম নাই। বলে ওই নাম লইস না। সাতকুর গেছে টেকা পাই, ফাটা বান্ধা এবার টেকা সাতকুর গেছে পাই, এরকম এমন এক এলাকাত দিরায় বইন কুতারে বিয়া, দো সমস্যা নাই। খুব ভালো একটা এলাকাত দিছো। তোমার থাকি তো ভালো। ফাটা বান্ধা এবার টেকা দিতে পারে না, বইন দিরায় অন্য বিয়া। অইছে, মুখ বন্ধ করো। তোমার থাকি তো বালা আছইন, তোমার লাখান তো আর ফাটা বান্ধাইন না। বাবা রে বাবা, বুঝা যার আমি এই জগতো আইয়া মানে সবচাইতে নিকৃষ্ট কাজ করলাম। এর চেয়ে নিকৃষ্ট কাম আর কেউ করেন না। অইছে, অত যুক্তি তর্ক না। অখন আমার কিতা লাগি বইছে, হখান কও। আমারও তো বইয়া বইয়া তোমার লগে গপ করার টাইম নাই। না বিয়া, আমারও তো গপ করার টাইম নাই, ফিরিতর আলাপ করতাম তোমার লগে বইয়া বইয়া। কিতা লাগি বইছে কইতায় না নি? ইয়ো কিতা, ওই কোন দিন যাইরা বিয়াত? বিয়াত কে যাইতো? বিয়াত তো আমি যাইতাম না। দেখি বাদে ভাইয়ে কইব, তারা মিটিং বওয়াই দিব যে আমি আটাই লিছি বউরে। আমি তারে জানাইয়া দিছি, যে জায়গাত আমার জামাইর সম্মান নাই, যে জায়গাত আমার জামাই যাইতা নি না, আমিও যাইতাম না। ও দেখিস, আমি কিন্তু মাতার আগে কিন্তু তোর বইনে তোরে জানাইছে, আবার আমারে ফেসাইস না কিন্তু। অখন কিন্তু কিতা লাগি বইছে ওই যে কাইলকে আইবো, শাইলারে দেখাত, একটা পার্টি, দামান আইবো। আই কিতা অইতো, লাভ কিতাতে? ওরে বাবা, চেষ্টা তো করতাম। ও কার না, চেষ্টা করতাম। চেষ্টা তো কম করলায় না, আইজ পর্যন্ত চেষ্টা তো কম করলায় না। যতদিন না পর্যন্ত তুমি তোমার পেশা চেঞ্জ করছো, পেশা পাল্টাইছো, জীবনে তোমার বোনের বিয়া অইতো না। আজকে যদি আমি সোনারি ব্যবসায়ী অই যাই না নি, কোটি কোটি টাকার সোনার ব্যবসা করি না নি, এরপরে উঠিয়া কইবো বলে, "ও আজমর বোন।" আমার কোনো সমস্যা না, মানুষ একজন আর 10 জন লইয়াও, আমার কোনো সমস্যা না, আমি সবটা রেডি করে রাখবো। আইয়া দেখবা, সকল তো অইবো, বাট বিয়া জীবনে অইতো না, এখান মনে রাখি। আগে পেশা পাল্টাও। কি, কি? আজাম। ও হেজার দিরা সেটা বাদ হালালে, হালাল করি আনলাম গতিকে। নাইলে লাম্বি লাগি যামু গিয়া কোন চুরি ডাকাতিত, বালা করি পেশা পাল্টাইলিমু, ও তো বালা, করি। চুরি ডাকাতি করা অত বালা। ইটা থাকি আরামগিরি থাকি তো বালা আছে। ও ফোন রে, তো বনির সুবাবাজি ফোন। বুঝছো? খালি জাত মত তো কইরা, পেশা তো কম আঞ্চল কিতা। বইনে বইনে ঠিক করি দিতে পারছো না, দাঁড়াইয়া। মুখে মানে মন ইস্পাতর টুকরা বানাইয়া দিছো। দিলাম। এই, এই, হে করে? আমি অইলাম মার্ডার কেসর আসামি, 7 বছর জেল খাটছি, এই এলাকার মানুষরে দেখলে আমি মুখ লুকাই। তুই আমারে দেখিয়া মুখ লুকাস, বিষয় কিতা? ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। ভাই, গন্ধ তো বেরোচ্ছে, আপনার নাক কাটা, এই জন্য ঠিক পাচ্ছেন না। নাকো বিরাট আঘাত পাইছি। গন্ধ থাকতো। এই, তোর চোখ গুইনটা তো আমার খুব পরিচিত পরিচিত লাগে রে। ওটার নাম আছে? না ভাই, আমি গন্ধ সহ্য করতে পারি না। হারামজাদা, চুরা বাইচ্চা। তোরে তো আমি তুকাইরাম। তোর কারণে, তোর কারণে জেল খাটছি 7 বছর। আর অখন তুই আমার আগেদি আইয়া দামা চাপা দিয়া যাইরে গি, নায় নি? চুরা বাইচ্চা, অখন তো তোরে ছাড়া ছাড়ি নাই। ভাই, এখানে তো আমার অন্যায় কিছু নাই ভাই। আপনি মার্ডার করছেন, এই জন্য জেল খাটছেন। মার্ডার আমি করছি কইরি আমি জেল খাটছি, তোর অপরাধ কিতা কইতে পারস না, তাই না? না ভাই, আমার অপরাধ কি? এই, আমি মার্ডার করা বাদে সাক্ষীটা কে দিছিল রে? ভাই, এখানে সাক্ষী তো আমি একা দিনি, পুরা কলেজের স্টুডেন্ট দিছে। পুরা কলেজর স্টুডেন্ট দিছে। একটা ঘটনা ঘটছে, ঘটা বাদে আমি যে দৌড় মারতাম চাইছিলাম, আমি দৌড় মারা বাদে তো আমার পুরা মনো আছে, তোর ফেস মনো আছে। অন্যান্য ছাত্র অকল থইয়া তুই অকলর আগে দৌড় মারি গিয়াও আমারে ধরছিলে অনো, মনো আছে নি? ভাই, আমি তো ধরে বাঁচালাম আপনারে, না তো সবাই আপনারে মারতো। মারতো। হারামজাদা, হারামজাদা, অনকু তুমার উইকেট ফালাইয়া নানি। আর আরো 7 বছর, আরো 7 বছর গিয়া জেল। অখন তুমার উইকেট ফালাইয়া নানি, আরো 7 বছর গিয়া দরকার মনে করলে জেল খাট। বুঝাইতা পারছি নি তুমারে? ভাই, আমি তো বুঝছি, আপনি তো বোঝেন নাই। আমি বুঝছি না। তুমি বড় বুঝদার, তুমি বড় জ্ঞানী, তুমি আইছো আমারে জ্ঞান দিতায় নানি? কিতাবে জ্ঞানী, জ্ঞানী, কিতাব তুই ভাই, জ্ঞান। আগে তো রাজনৈতিক মামলায় গেছিলেন, নেতা গুতারারে 7 বছরের ভিতরে বের করে নিয়ে আসছে। এখন যদি আমারে মাইরা যান, তাহলে তো যাবজ্জীবন নায় ফাঁসি হবে। কিতা অইবো? যাবজ্জীবন নায় ফাঁসি। 7 বছরে আওয়া যাইতো না। না, না। যারে ফুয়ারে, যারে ফুয়ার অফিসটা ওলা খারাপ অর নানি। যদি তোরে মার্ডার কইরা নাই 7 বছর আইতাম পারতাম না। তে তোরে, তোর উইকেট ফালাই দিলাম, বুঝছো? অখন তো মারাইলিছে যাবজ্জীবন অই জীবন, নাইলে ফাঁসির রায় অইছে, বুঝছো তো? সামনে আমার বিয়া, কাইল যাইতাম কইন্যা দেখা, বুঝছো? এর লাগি তোর উইকেট ফালাইলাম না, আর নাইলে নানি তোর একটা ফটো তুলে রাখি। ভাই, দাওয়াত টাওয়াত দিবার নাই তোমার? যারে বেটা, দুর্বল জাগাত আঘাত করিলিলে, বুঝছো? দুর্বল জাগাত ইমোশনও হিট করিলিছত, বিয়ার দাওয়াত খাইছত না কইয়া বিয়ার দাওয়াত তোরে দিতাম, বুঝছো? তোরে তো অখন তো উইকেট ফালাই যায় না, তোর নাম্বার দে, তোর ফোন নাম্বার দে। ওগু তোর নম্বর, এরে হুন, তোর নাম্বারে আমি ফোন দিমু, দিয়া নানি দাওয়াত দিমু তোরে আমি, তুই থাকিস, বিয়াত থাকিস, তোর বন্ধু বান্ধব যেগুন আছে, ওটা লইয়া থাকিস, কারণ অইছে আমার বিয়াত তো বেশি মানুষ থাকতো নায়। বিয়ে কয় তারিখে ভাই? 1 তারিখ বিয়া। 1 তারিখ? অয়। আচ্ছা। তুই বিয়াত থাকিস, থাকবে তো? অবশ্যই থাকবো। কাইল কইন্যা দেখা যায়, আমি আশা করলাম 1 তারিখ বিয়া অইবো। এটা একটা ফাইন। কাল কন্যা দেখতে যাচ্ছেন, বিয়ে 1 তারিখ, বুঝলাম না ভাই। ও ভাই রে ভাই, আমি তো আমার ডেট ফালাই দিছি, ডেট সিলেক্ট করেছি, 1 তারিখ বিয়া। কাইল যেন কইন্যা দেখা যাইমু, ইখানো তো গেলেও অইযিবো, বুঝছো তাই? হবে তো ভাই। অয়, অয়। থাকিস তোর বন্ধু বান্ধব লইয়া, বিয়া থাকিস। আচ্ছা ভাই, ওকে, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। শালার পাগল, 1 তারিখে বিয়া, এখনো কন্যা দেখিনি। আর ঠেকা পড়ছে, তার বিয়েতে যাবো। পয়সা। পয়সা মোর। ইটা এক অ্যাক্সিডেন্ট। অ্যাক্সিডেন্ট অইয়া অলা অইছে। মিছা মাতস কেন? ইখান আমার কইন্যা পছন্দ আইছে। কইন্যা পছন্দ আইছে জাগা ইখান আমি খেসি করিলিমু, 1 তারিখ বিয়া অইবো। তে ইখান বিয়া অই গেলে পরে অইয়া তারা জানবা। তে মিছা মাতায় কেন? ভাইসাব, ইটা ছেদ, ছেদ। কি ছেদ? দা, দা দি ছেদ। আল্লাহ গো, কে মারছে রে ভাইসাব? ভাইসাব, ইটা তেমন কুন্তা নায়, জাগা দখল করাকরির বিষয়, বুঝছো? আচ্ছা। এগেস্ট পার্টি মারি দিছে। কার জাগা? পার্টির, পার্টির। পার্টির জাগা দখলো গেছলাম, বুঝছো নি? আপনে বাড়াটি গেছলাম। ধইরা নিতা পারইন ওলা খান। ভাইসাব, জি। ইখানো শেষ নায়। আপনে যেহেতু আমার কুটুম অইবা, আপনারে আমি হাছা কথা কই নাই। জি। আমি একটা মার্ডার কেসর আসামি, 7 বছর জেল খাটছি। বুঝছইন? চা খাওয়াইলাও তারারে। জি না, চা খাইতাম নায়। জি, জি। আপনে সম্ভবত ভাবি অইবা না? জি, জি, আমি ভাবি। কষ্ট করি চা খাওয়াইন লাগতো না ভাবি। আমি কুনতা খাইতাম না, আমি যেতা খাইতাম, ইতা ইনো খাওয়াইতা পারতাম না, খাইতা না। তাইন কিতা খাইতা? জি না। তাইন যে গেলউক্কা। থাকো, থাকো। ঠিক আছে। কউক্কা দেখি ব্যবস্থা করা যায় নি, ভাইয়া। জি। কম মাতো। আচ্ছা, আচ্ছা। জি না। ব্যবস্থা করিলবে, ওটা আর ওটা। বুঝো নি কিচ্ছু? ওই চাও, আপনে নু কইলা তাইন বালা মানুষ। ইটা কুনু রেশ পাইরাম না তো। তাইন কিতা খাইতা তোরা? ইটা তো আমি জানি। বেটায় কইছে এই অনো মিছা মাত। অখন মিছা মাতছে, অখন বেটা হাছা খান মাতে। ইটা মানষর মাতো, মাতাও বিপদ, না মাতাটাও বিপদ। এ, তুই মাতিস। ভাইসাব, হাছা যেখান কইলিলাম, আমার ইটা লুকা-লুকি চাপাচাপি নাই, বুঝছো? আমার ধন সম্পদ নাই, ইটা আল্লায় দিলে ওটা আছে, দুতলা বিল্ডিং আছে বাড়ি। আলহামদুলিল্লাহ। বুঝছো নি? আমার আর কি মরগা অভ্যাসও তুরায় রে, ভাইসাব। বুঝিয়া দিলা। আমার চলাফিরা তুরা একটু মানে গাফলাতি আছে, আর কুনতা নাই। তো ভাইসাব, আমার কিন্তু কইটা পছন্দ লাগছে, 1 তারিখ বিয়া, বুঝছো নি? বুঝছো নি ভাবি? আমার যে কুটুম খেশ যেবা যারা আছে, বা ওই যে আমার লগে যেতায় জেল টেল খাটছইন, সবরে দাওয়াত দিলাইছি। ডেকোরেটরর অর্ডার উডার কইছি, মরিচবাতি উত্তি লাগাইতো বাড়িত। 1 তারিখ বিয়া। এরে, বুঝলাম না, বাড়িত কারে লইয়া আইছো? না, আমি কই লইয়া আইতাম, ভাইসাবে লইয়া আইছইন, আমি চিনি নি তানরে। তাইন দেখি কইনা দেখবার আগে ডেট উট ফালাই আইছইন। অখন কইনা বালা না খারাপ, সুন্দর না অসুন্দর, ইটা কুনতা না তুকাইয়া তাইন পাগল নাকি? জি না, 1 তারিখ, 1 তারিখ বিয়া অইবো, ফাইনাল সিদ্ধান্ত। আমি যেটা কইছি ওটা। কিতা, এ? কিতা মত্তানি হকলতা কাটনি, এ? কিন্তু নি টেকা টিকা আইতো না নি, টেঙ্গে টুঙ্গে পাইলে আনা নি ওখানো পাঠাই দিমু। কাইলে মাঝে মাঝে এক সাবা টাকা টাইবায়। এই, ইয়াল্লা। নুর ইসলাম, কইনা দেখি মাতো গন্ডগোল লাগে। জিও। তাই না, আমি তো আপনারে মাতবার দিরা না ভাইসাব। আমার বইনে 100 কথা মাতলে আপনে দুই কথাও বুঝতা নায় ভাইসাব। জি। বাদে তাই কইল জিবা বাট্টি। বুঝছো নি? কইল জিবা বাট্টি। ওই, ও, যাও, বহুত সমস্যা। ঘরে যাও কি? আমরা এখন, এই, এই। তুমি বও। লাউটা। কইল জিবা বাট্টি, না নি? জি। আচ্ছা, মাতো না, যে বাড়ি উড়ি মারতে পারে। শোনা ভাই, সামনে দেবা। বুঝছো নি? একটা কিতা থেকে কিতা করলে আপনে টের পাইতা না। ডাকুয়া মানুষ খুব জিদি। আল্লাহ, হিকান বাদ দেউক্কা, এখন হুনিয়া রাখউক্কা, আরো জিনিস আপনারে হুনাই রাখি, যেহেতু আপনে মাত তুলছইন। আচ্ছা। হুনউক্কা, ইলা বহুত বিয়ার মাত আমার ননদর লাগি আইছে, বুঝছো নি? বিয়া শাদি অয় না, ভাঙ্গি ভাঙ্গি যায়গি। ওই তার লাগি আপনার ননদ রাগি, এর লাগি নি? না, আমার জামাই আজাম। ও, আমি আজাম। মুসলমানি টসলমানি করইন। জি না ভাই। বালা তো। আমি ফাটার আজাম। ফাটা। পে! বকরি। ফাটার আজাম। এবার নিম্ন স্তরটা। কিতা আমি নুর ইসলাম? ইখান থাকি তুই আমারে আগে কইলে না, ফাটার আজাম করে। তাই রে, তুমরা যখন হাছাখান দুইও পক্ষে মাতছো, তুমরার তুরার মাতো, ওখানে আর ঘটকর কুনু দরকার নাই। তুমরার মাতো তুমরাউ মাতিলিরায়, আমি ইনো মাতিয়া কিতা করতাম? বুঝি দিছি, ওই তো নাই কেন? অনো চিন্তাত পড়ি গেছইন ভাইসাব। নাও তো বালা, নাও তো বালা। মাই গো মাই, মাই গো মাই, দেখরায় নি? ও ভাই একাটা, ও ভাই একাটা, বাপ রে বাপ। বইনরে নিয়া যে সুখে রাখবা। বুঝছি, গো। তাইনও থাকি, আমরাও থাকি। থাকি। ওই যে, ওই যে। আমরাটা ঠিক আছে, তানোরটা ঠিক নাই। কিতা ঠিক নাই, ভাবি? ভাবি, সিদ্ধান্ত ফাইনাল। 1 তারিখ বিয়া। মানে? বিয়া অইবো, কইন্যা আমার পছন্দ লাগছে। ওই সাব, আপনে ব্যাপারটা বুঝউক্কা। এমনেউ গাঁওর মাঝে আমি বদনামি মানুষ। আচ্ছা। আমি সবচেয়ে নিম্ন স্তরর পেশা বাছিয়া নিছি। মানষে আমারে থুথু দেয়। আফর করে দেয়, বুঝছইন না নি? আমার যতটা বিয়া অইয়া গেছে, আমার বইনর সব ভাঙ্গি গেছে আমার কারণে, আমার পেশার কারণে ভাইসাব। আচ্ছা। আপনে বুঝিয়া যখন বাদে শরম দিতা পারতা না আমার বইনরে, আপনার সংসারও নিয়া। আমার কথা বুঝউক্কা ভাইসাব। আপনে যেটা কররা, ইটা আপনার একটা পেশা। হক হালাল রুজি করিয়া খাইরা, পরিশ্রম করিয়া খাইরা। আমার তনে আপনে বালা আছইন। আমি যেটা করি না নি ভাইসাব, ইটা অইলো গিয়া একবারে পুরা হারাম। জুরে জাতি দই দিয়া, বাই দিয়া, বাইন দিয়া, টাইন দিয়া, মানষর কাছে টেকা পয়সা আইন। বুঝছইন? জি। তে আমার তনে আপনে বালা আছইন, আপনে আপনার পেশারে ছোট করিয়া দেখইন কিতার লাগি? কে বিয়া ফিরাইলো আর কে বিয়া না করিলো, ইগু আমার বুঝার বিষয় না। আমার বুঝার বিষয় অইছে আপনার বইনরে আমার পছন্দ লাগছে। ওলা একজন জিদি, ত্যাগী মানুষ আমার দরকার, আমার সংসারর লাগি। ভাইসাব। অন্তত আমি ঠিক কইতে অইলে ওলা একজন মানুষর দরকার। ভাইসাব, আপনার কথা আমার ভালা লাগছে ভাইসাব। জি। আপনার সন্ডা গন্ডা অইলে ভাইসাব, আপনার ভিতরে মনুষ্যত্ব তো আছে। জি। ভাইসাব। আপনে ন্যায়রে ন্যায়, সাদারে সাদা, কালারে কালা কইতা পারইন ভাইসাব, বুঝছইন না নি? ইনশাআল্লাহ আমি দিমু। তবে ভাইসাব, আর বাচ্চু না কইলাম, বহুত দূরে আমি মানুষ। জি। ভাইসাব, ভাইসাব বা, আপনে কিন্তু ইটা ছাড়িতে অইবো ভাইসাব, বিয়া করে ভাইসাব। জি, ভাইসাব। ভাইসাব। ভাইসাব, আমি আপনার এক পাও কবরো, এক পাও ফারো ভাইসাব। ইলা চলাচল করে দিতে আমার ভাইসাব। কথা বুঝো। ছোটবেলা মা বাপ হারাই গেছি। আপনার হারাইয়া কুনু শাসন পাইছি না। আর শাসন ছাড়া দেখইন যেন রাখাল ছাড়া সাধারণ গরু বাছুর আপনে আউরে দি ছাইড়া দেইন যেন ঘাস খালি। রাখাল না থাকলে দেখইন হে তার মনে মনে জোরে জোরে আগে। এর লাগি আমি রাখাল ছাড়া আছলাম তো, বুঝছইন নি ভাইসাব? বুঝছি, বুঝছি। আল্লায় দিলে অখন যখন আপনার বইনরে বিয়া করমু, সংসারী অইমু, আপনে অইবা আমার গার্জিয়ান, আমার বড় ভাই। আপনে যে সময় সুন্দর দিক নির্দেশনা দিবা, সুন্দর সুন্দর পরামর্শ দিবা, তখন এমনেউ সংসারে দি মন আইবো, এমনেউ বালা অওয়ার চেষ্টা করমু, বালা অইবো। বুঝছো? আলহামদুলিল্লাহ। মিষ্টি লই আই। ভাবি, জি না, মিষ্টি খাইতাম না। খুশি অই গেছি ভাইসাব, আপনার কথা আমি খুশি অই গেছি। আমি মনে, ভাইসাব, আপনার ঘরো গিয়া অন্তত আমার ফুড়ি বইনে দুঃখ পাইতো না। জি না, ইনশাআল্লাহ।